네, 월요일인 오늘 달력이 한 장 넘어가면서 12월을 맞이했습니다. 겨울의 시작부터 찬 공기가 내려와서 이번 주는 강추위에 대비하셔야겠는데요. 현재 서울 기온은 4.8도로 어제 아침보다 5도가량 낮게 출발하고 있고요. 찬바람 탓에 체감 온도는 기온보다 2도 정도 낮습니다. 특히 모레는 서울 아침 기온이 영하 7도까지 곤두박질하겠습니다. 급격한 기온 변화에 건강 잃지 않도록 유의하셔야겠습니다. 오늘은 전국이 대체로 맑다가 저녁부터 구름 양이 늘겠습니다. 메마른 날씨 속에 동해안 지역은 건조특보가 확대되고 있는데요. 영동과 경북 북부 동해안에는 강풍주의보가 내려진 가운데 초속 20에서 30m 안팎의 돌풍이 관측되고 있습니다. 작은 불도 빠르게 번질 수 있는 만큼 화재 사고에 계속 주의하셔야겠습니다. 현재 기온은 서울이 4.8도, 대구 6.7도, 광주는 10도로 출발하고 있습니다. 낮 기온은 서울 8도, 광주 12도, 부산은 16도로 유난히 포근했던 어제보다 4에서 8도가량 낮겠습니다. 추위 속에 내일 밤부터 모레 사이에는 충남 서해안과 호남 그리고 제주도에 눈이나 비가 내리겠습니다. 특히 서해안을 중심으로는 습하고 무거운 눈이 내릴 것으로 보여서 피해 없도록 대비하셔야겠습니다. 주말 사이 스모그가 유입된 가운데 현재 강원과 충청 이남 곳곳에 대기질이 탁합니다. 먼지는 오전까지 영향을 주겠고요. 오후에는 찬바람에 금세 밀려날 것으로 전망됩니다. 지금까지 YTN 이혜민입니다.